އިއްޒަތްތެރި އެންމެހާ ހާޒިރީން، ޝަރަފްވެރި މެހެމާން، މަތީ ތަޢުލީމާ، މަސައްކަތްތެރިކަމާ، ހުނަރުތައް ތަރައްޤީ ކުރުމާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އަޙްމަދު ޝަފީޢު، ޔުނިވަރސިޓީ ކައުންސިލް މެމްބަރުން، ޕްރޮސެޝަންގަ ތިއްބަވާ އެހެނިހެން ބޭފުޅުން މި މާލަމަށް މިހާރު އެ ވަދެވަޑައިގަންނަވަނީ. މި ޕްރޮސެޝަން ކުރިއަށް ދާއިރު ހާޒިރުވެ ތިއްބެވި ހުރިހާ ބޭފުޅުން ތެދުވެ ވަޑައިގެން ދެއްވުން އެދެން. ދިވެހި ސަޤާފަތް ރަމްޒުކޮށްދޭ ގުރުޒާ، ކޮލި ލޯގަނޑާ، ކޮލި މުގުރާއެކު ޕްރޮސެޝަންގެ އެންމެ ކުރީގައި ތިއްބެވީ، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީން 2016 ވަނަ އަހަރު ބެޗެލަރ އޮފް މެޑިކަލް ލެބޯޓްރީ ސައިންސް ކޯސް ފުރިހަމަކުރެއްވި ފާތިމަތު ޒިމްނާޔާ، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީން 2022 ވަނަ އަހަރު މާސްޓަރސް އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ކޯސް ފުރިހަމަކުރެއްވި އިބްރާހިމް ޝިފާން ޙަސަން. ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވާސިޓީގެ ދަސްވެނިވުމުގެ މި ރަސްމިއްޔާތު ފެށުނީ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد آتينا داود منا فضلا يا جبال أوبي معه والطير وألنا له الحديد أن اعمل سابغات وقدر في السرد واعملوا صالحا إني بما تعملون بصير. ولسليمان الريح غدوها شهر ورواحها شهر وأسلنا له عين القطر ومن الجن من يعمل بين يديه بإذن ربه ومن يزغ منهم عن أمرنا نذقه من عذاب السعير. يعملون له ما يشاء من محاريب وتماثيل وجفان كالجواب، وجفان كالجواب وقدور الراسيات. اعملوا آل داود شكرا وقليل من عبادي الشكور. صدق الله العظيم. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ އެމްއެންޔޫ ބިޒްނަސް ސްކޫލްގެ ދަސްވެނި ފާތިމަތު ވިދާދާ. މިއަދުގެ މި ޙަފްލާގަ ކުރިއަށް އޮތީ މަރްޙަބާ ދެންނެވުން. މަރްޙަބާ ދަންނަވާ ވާހަކަފުޅު ދައްކަވާނީ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ ޢަބްދުއްރަޙްމާން މުބާރިކް. ޢަބްދުއްރަޙްމާން މުބާރިކް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އެންމެ ޙަމްދު ސަނާ ޙައްޤުވަނީ ޢިލްމުގެ ސަބަބުން އިންސާނުން މަތިވެރިކުރެއްވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޢިލްމު އުނގެނުމަށް ބާރުއެޅުއްވި މި އުއްމަތުގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތުގަ އެކަލޭފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، މަތީ ތަޢުލީމާއި މަސައްކަތްތެރިކަމާއި ހުނަރު ތަރައްޤީކުރުމާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރު އަޙްމަދު ޝަފީޢު، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުޤީ، ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އައިޝަތު ޝެހްނާޒް އާދަމް، ޔުނިވަރސިޓީ ކައުންސިލްގެ ވެރިން، ޔުނިވަރސިޓީގެ ވެރިން އަދި މި ދަސްވެނިވުމުގަ ބައިވެރިވާ އެންމެހާ ލޮބުވެތި ދަރިވަރުން، މި އުފާވެރި ރަސްމިއްޔާތުގަ ބައިވެރިވާ އެންމެހާ ބައިވެރިން އަދި މި ޙަފްލާ ދުރާ ގާތުން ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ވާޖިބަކީ މި ރަސްމިއްޔާތުގެ ފަޚުރުވެރި ކަމުގައިވާ ދަސްވެނިވާ ހުރިހާ ދަރިވަރުންނަށް އަދި ޢިއްޒަތްތެރި ބެލެނިވެރިންނަށް އަދި ހީވާގި މުދައްރިސުންނަށް ވަރަށް ހޫނު މަރުޙަބާއަކާއި މުބާރަކްބާދީއެއް އަރިސްކުރުން. އަދި މި އުފާވެރި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންނަށް ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުން. ހަމަ މިއާއެކު މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، މަތީ ތަޢުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްޤީ ކުރުމާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރު އަޙްމަދު ޝަފީޢު، އެބޭފުޅާގެ ބިޒީ ޝެޑިއުލުން ވަގުތުކޮޅެއް ދެއްވާ، ޔުނިވަރސިޓީން ދަންނަވާލާ ކޮންމެ ވަގުތަކު އަޅުގަނޑުމެން ދެއްވާ ދަޢުވަތަށް އިޖާބަ ދެއްވާ، ބީދައިން އަޅުގަނޑުމެންގެ މި ދަޢުވަތުވެސް ގަބޫލުކޮށް ދެއްވާ ވަޑައިގެންނެވީތީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރާއި މަރުޙަބާ ދަންނަވަން. އާދެ، ސްޓޭޓް މިނިސްޓަރ އަޙްމަދު ޝަފީޢުއަކީ އޮސްޓްރޭލިއާގެ ލަ ޓްރޯބް ޔުނިވަރސިޓީން ބެޗެލަރ އޮފް ޓީޗިން، ޕްރައިމަރީ އެންޑް ސެކަންޑަރީ އެޑިއުކޭޝަން އެންޑް ޓީޗިން އަދި ބެޗެލަރ އޮފް އެޑިއުކޭޝަން ވިތް އޮނާސް ސެކަންޑަރީ އެޑިއުކޭޝަން އެންޑް ޓީޗިން އަދި އެޑިއުކޭޝަން ލީޑަޝިޕް އެންޑް މެނޭޖްމަންޓް އިން މާސްޓަރސް ޑިގްރީ ހާސިލް ކުރައްވާފަ. ސްޓޭޓް މިނިސްޓަރ އަޙްމަދު ޝަފީޢުއަކީ މަސައްކަތުގެ ދާއިރާގަ ވަރަށް ގިނަ ތަޖުރިބާތަކެއް ލިބިލެއްވި ބޭފުޅެއް ގޮތުގަ ފާހަގަކޮށްލެވޭ. 7 އަހަރަށްވުރެ ގިނަ ދުވަހު މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގަ މަސައްކަތް ކުރައްވާފަވޭ. މިނިސްޓްރީ އޮފް ފިޝަރީޒް އެންޑް އެގްރިކަލްޗަރ މިނިސްޓްރީގެ މިނިސްޓަރކަން ކުރައްވާފަވޭ. ސޮސައިޓީ އޮފް ހެލްތް އެންޑް އެޑިއުކޭޝަންގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރުގެ މަގާމް އަދާކުރައްވާފައި. އައިލެންޑް އޭވިއޭޝަންގެ ޗެއާމަންކަން އަދާކުރައްވާފައި. މި ދަންނަވާލެވުނީ އެބޭފުޅާ މިގައުމަށް މިހާތަނަށް ކޮށްދެއްވި ކަންތައްތަކު ތެރެއިން ވަރަށް މަދު މިންވަރެއް. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދު ދަސްވެނިވާ ދަރިވަރުން ގައުމަށް ހިދުމަތްކުރައްވާ މިފަދަ ބޭފުޅުންގެ ނަމޫނާ ނަންގަވާނެ ކަމަށް. އާދެ، ސްޓޭޓް މިނިސްޓަރ އަޙްމަދު ޝަފީޢު ފަދަ ޢިލްމީ އަދި މަސައްކަތު ދާއިރާގަ މިފަދަ ތަޖުރިބާ ލިބިލި ހުރި ބޭފުޅަކު މިފަދަ ޙަފްލާއެއް ޝަރަފްކޮށްދެއްވާ ކަމީ އަޅުގަނޑުމެން އެންމެނަށް ލިބޭ ނުހަނު ބޮޑު ހިތްހަމަޖެހުމަކާއި ޝަރަފެއް. އެމަނިކުފާނުގެ ޢިލްމީ ގާބިލްކަމާއި ތަނަވަސް ތަޖުރިބާގެ ހިއްސާ މި ޔުނިވަރސިޓީއަށް ލިބެނީ ނުހަނު ފުރިހަމަކަމާއެކު. އެހެންކަމުން އަދިވެސް އެއްފަހަރު ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ވެރިންނާއި މުވައްޒަފުންނާ ދަރިވަރުންގެ ނަމުގަ އެމަނިކުފާނަށް އިޚްލާޞްތެރި ޝުކުރެއް އަރިސްކުރަން. ޖަލްސާގެ އެންމެހާ ބައިވެރިން، ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ދަސްވެނިވުމުގެ މި ރަސްމިއްޔާތުގަ ފަޚުރުވެރި ދެ ޖަޑިބަކު ބައިވެރިވަޑައިގަންނަވާ. އެ ދެ ބޭފުޅުންނަކީ އިބްރާހިމް ޝިފާން ޙަސަން އަދި ފާތިމަތު ޒިމްނާ. އިބްރާހިމް ޝިފާން ޙަސަން ވަނީ ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ބިޒްނަސް ސްކޫލުން 2019 ވަނަ އަހަރުގަ ބެޗެލާ އޮފް އެކައުންޓިން ފައިނޭންސް އަދި 2022ގަ މާސްޓަރސް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ޕްރޮގްރާމް ފުރިހަމަ ކުރައްވާފަ. ޔުނިވަރސިޓީގަ ކިޔެވިއިރު ބަހުސް މުބާރާތްތަކާ ބައިވެރި އިތުރު ހަރަކާތްތަކުގަ އުޅުއްވާ ދަރިވަރެއްގެ ގޮތުގަ ފާހަގަކުރެވިފައިވޭ. މިވަގުތު މަސައްކަތް ކުރައްވަނީ ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އެޖެންސީގަ ސީނިއާ އެކައުންޓްސް އޮފިސަރެއްގެ މަގާމުގަ. ފާތިމަތު ޒިމްނާއަކީ ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ފެކަލްޓީ އޮފް ހެލްތް ސައިންސްއިން 2006 ވަނަ އަހަރުގަ ޑިޕްލޮމާ އިން މެޑިކަލް ލެބޯޓްރީ ޓެކްނޮލޮޖީ އަދި 2016ގަ ބެޗެލާ އޮފް މެޑިކަލް ލެބޯޓްރީ ޓެކްނޮލޮޖީ ހާސިލްކޮށް، 2023ގަ މާސްޓަރ އޮފް ޕަބްލިކް އެޑްމިނިސްޓްރޭޝަން ވެސް ފުރިހަމަކޮށްފައިވާ ބޭފުޅެއް. މިހާރު މަސައްކަތް ކުރަނީ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ފެކަލްޓީ އޮފް ހެލްތް ސައިންސްގެ ލެކްޗަރާގެ މަގާމުގަ. ކޮވިޑްގެ 19ގެ މި ބިރުވެރި ހާލަތުގަ ކޮވިޑް 19ގެ ޓެސްޓުތައް ހަދާ ލެބޯޓްރީތައް މެނޭޖްކުރުން ބެލެހެއްޓުމުގަ ގައުމުގެ އެކި އެކި ހިސާބުތަކުގަ ސެޓަޕްތައް ހެދުމުގަ އިސް ވެރިއެއްގެ ހައިސިއްޔަތުން ގައުމީ ފެންވަރުގަ ނަމަވެސް ހިލޭ ސާބަހަށް މަސައްކަތް ކުރައްވާފައިވޭ. މިވަގުތުވެސް އިންޓަރނޭޝަނަލް ޓްރޭޑް ޔޫނިއަން ކޮންގްރެސްގެ އަންހެނުން ކޮމިޓީގަ މެމްބަރެއް ގޮތުން ތަމްސީލް ކުރަމުން ގެންދަވާ. މި ފަހުރެއް ދެ ޖަޑިބުންގެ ހިދުމަތްތައް ފާހަގަކޮށް، މިއަދު ދަސްވެނިވާ ދަރިވަރުންގެ ފަރާތުންނާއި، ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ފަރާތުން ތަހުނިޔާއާއި މުބާރަކްބާދީ އަރިސްކުރަން. ޖަލްސާގެ އެންމެހާ ބައިވެރިން، ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ހިޔަލުގެ ދަށުން އުފެދުނު ކޮލެޖް އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ސައިންސަސްގެ ދަރިވަރުންތަކެއް މެރިން ސައިންސްގެ ދާއިރާއިން މިއަދު ދަސްވެނިގެން ދާނެ. މި ކޯހަކީ ކުރިން އެހެން ފެކަލްޓީގަ ފެށުނު ކޯހެއް ނަމަވެސް، އަލަށް އުފެދުނު ކޮލެޖް އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ސައިންސަސްއަށް ބަދަލުކުރެފާ ކޯހެއް. ގައުމުގެ ލޭނާރު ކަމުގަވާ މަސްވެރިކަން ދިރުވާ އާލާކުރުމާއި، ރާއްޖޭގެ ބޮޑު ބައެއްގެ ގޮތުގަ އޮތް ކަނޑުތަކުން މަންފާ ހޯދުމުގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ލަފަޔާ އިރުޝާދުގެ ދަށުން އުފެދުނު އާ ކޮލެޖްގަ މި ކޯހުގެ އިތުރުން ވެސް މަސްވެރިކަމާ ކަނޑުގެ ދިރުންތަކާ ވަސީލަތްތަކާ ގުޅުންހުރި އެހެނިހެން ކޯސްތައް ހިމެނޭ. އަދި މި ދާއިރާއިން ފަންނީ ހުނަރުވެރި ދަރިންތަކެއް ބިނާކުރުމުގެ މަޤްޞަދުގަ އާ ކޯސްތަކެއް ފަރުމާކުރެވެމުން އަންނަކަމީ އަޅުގަނޑު ފާހަގަކުރާ ކަމެއް. މިގޮތުން އެކުއަކަލްޗަ ކޯހާއި، ސީދާ މަސްވެރިންނަށް އަމާޒުކުރެވިގެން އެކުލަވާލެވޭ ކޯހަކާއި، އޭލެވެލް ނިންމާ ދަރިވަރުންނަށް އަމާޒުކޮށްގެން ބެޗެލާ އޮފް ފިޝަރީ ސައިންސް އެންޑް އެކުއަކަލްޗަ ކޯހެއް އެކުލަވާލުމުގެ މަސައްކަތް ކުރިއަށް ދާކަން އުފަލާއެކު ފާހަގަކުރަން. ޔުނިވަރސިޓީން އަބަދުވެސް މަސައްކަތް ކުރަނީ ގައުމު ބިނާކުރުމަކީ ޔުނިވަރސިޓީގެ އެއް އަމާޒުކަމުގަ ދެކިގެން، ގައުމަށް ބޭނުންވެފައިވާ އެކި އެކި ދާއިރާތަކުން މީހުން އުފެއްދުމަށް. މި ދަންފަޅީގަވެސް ވަރަށް ގިނަ ދާއިރާތަކުން ދަރިވަރުން ދަސްވެނިވެގެން ދާނެ. ލޮބުވެތި ދަސްވެނުން. އަޅުގަނޑުގެ އިލްތިމާސަކީ، ޔުނިވަރސިޓީން ދަސްވެނިވާ ކޮންމެ ދަރިވަރަކީ ވެސް ޚިޔާލާ ވިސްނުން ތަފާތުވި ކަމުގަ ވިޔަސް، ތަފާތު ޚިޔާލުތަކަށް އިޙްތިރާމް ކުރާ، ގައުމު އިސްކޮށް، ގައުމު ބިނާކުރުމުގަ އެކަކު އަނެކުންނާ ގުޅިގެން، އަތު ގުޅާލައިގެން މަސައްކަތްކުރާ ބަޔަކަށް ވުން. މަތީ ތައުލީމް ހާސިލްކޮށްފަ ތިބި މީހުން އެނގެނީ އަތުގަ އޮންނަ ސެޓްފިކެޓަކުން އެކަންޏެއް ނޫން. ތިމާގެ އުޅުމާ އަހުލާގާ އެހެން މީހުންނާ މުއާމަލާތް ކުރާ ގޮތްތަކާ މީސް މީޑިއާ ފަދަ އާއްމު ހޮޅުއަށިތަކާ ލިޔުން ލިޔުންތަކުން ވެސް އެ ތަފާތު ފެންނަން ވާނެ. ކަންކަމުގަ ހެޔޮކޮށް ދެކޭ މީހުންނާ މެދު ހިތްހެޔޮކޮށް މުއާމަލާތް ކުރުމާ އަހުލާގު ރަނގަޅު ބަޔަކަށް ވާން ވާނެ. ލިޔުންތަކުން އަނެކުންނަށް އިޙްތިރާމް ކުރުމާ ހެއްކާ ގަރީނާ ބާރުދީގެން ލިޔާ ބައެއްކަމުގަ ވާން ވާނެ. އިވޭ ކޮންމެ އަޑަކީ އަދި ފެންނަ ކޮންމެ އެއްޗަކީ ތިމާ ގަބޫލުކުރާ ގޮތްކަމުގެ ބަދަލުގަ ވީވަރަކުން ކަންކަމުގެ ހަގީގަތް ބަލާ، ހަގީގަތާ އެއްގޮތަށް ބަސް ބުނާ ބަޔަކަށް ވޭތޯ މަސައްކަތް ކުރަން ވާނެ. އަދި އެކަމަށް ހިތްވަރުދޭ ކޮންމެ ކުއްޖަކަސް ތިޔާއިން ތެރެއިން ކޮންމެ ކުއްޖަކު ވޭތޯ މަސައްކަތް ކުރަން ވާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ ދަސްވެނިންގެ މުސްތަޤްބަލު އުޖާލާ ކުރެއްވުން. މި ގައުމު ބިނާކުރުމުގަ އަޅުގަނޑުމެން އެންމެން އެކުވެގެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލެއްވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ. މި ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ބެޗްލަރ ޑިގްރީއާ މާސްޓަރ ޑިގްރީ ލިބޭ ދަސްވެނީންނަށް ސަނަދުތައް ތައުކީދު ކޮށްދެއްވުން. މި ސަނަދުތައް ތައުކީދު ކޮށްދެއްވާނީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުޤީ. ޑޮކްޓަރ މަޙްމޫދު ޝައުޤީ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދަސްވެނިވާ ދަރިވަރުން ކޮޅަށް ތެދުވުން އެދެން. ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ކައުންސިލަށް ލިބިފައިވާ ޤާނޫނީ ބާރުތަކުގެ ދަށުން ކޯހުގަ ބައިވެރިވެ ނިންމި ދަރިވަރުންގެ ކިބާގަ ޑިގްރީ ފެންވަރު ހުރި ކަމަށް އިމްތިޙާންތަކުން ސާބިތުވާތީ، ތިޔަ ދަރިވަރުންނަށް ޙައްޤުވާ ޑިގްރީ ދީފިން. ތިޔަ ޝަރަފްވެރި ދަސްވެނީންނަށް ޔުނިވަރސިޓީ ކައުންސިލްގެ ނަމުގަ ވަރަށް އުފާވެރި ތަހްނިޔާއެއް ކިޔަން. ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީއަށް ދަރިވަރުވި ތިޔަ ދަސްވެނިން އީމާނާ ޢިލްމުގެ މަގުގަ ކުރިއެރުމަށާ، ފަންނުތައް ދަސްކުރުމުގަ ދާއިމަށް ދެމި ތިބުމަށާ، ތެދުވެރިކަމާ ހަރުދަނާކަމާ އަޅާލުމަކީ ދިރިއުޅުމުގެ ތަރަހަ ކަމުގަ ހެދުމަށާ، އިސްލާމީ ދިވެހި މުޖްތަމަޢުގެ ފައިދާއަށްޓަކާ، ހުނަރުވެރިކަމާ އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރުމަށާ، ޔުނިވަރސިޓީގެ ޤަދަރާ ކަރާމާތް ޙިމާޔަތް ކުރުމަކީ ދަސްވެނިންގެ ޒިންމާއެއްކަން އަބަދުމެ ހަނދާން ކުރުމަށް އިލްތިމާސް ކުރަން. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين. السلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ޗާންސެލަރ. އާދެ، ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް ދާނީ ބެޗްލަރ ޑިގްރީއާ މާސްޓަރ ޑިގްރީ ޙާޞިލް ކުރި ދަސްވެނިންނަށް ސަނަދު ބައްސަވާ ދެއްވުން. ސަނަދުތައް ދެއްވާއިރު، ދަސްވެނިންނަށް ތަރްޙީބު ދެއްވަމުން ގެންދެވުން އެދެން. ދަސްވެނިންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވުން ފައްޓަވާ ދެއްވާނީ ކޮލެޖް އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ސައިންސަސްގެ ޑީން ޑޮކްޓަރ އަޙްމަދު ރިޔާޒް ޖައުހަރީ. ޑޮކްޓަރ އަޙްމަދު ރިޔާޒް ޖައުހަރީ. بسم الله الرحمن الرحيم. السلام عليكم. އަޅުގަނޑު މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސްއިން ހިންގި އެކި އެކި ބެޗުލަރސް ޑިގްރީ ކޯސްތައް ނިންމާ ސަނަދު ޙާޞިލް ކުރައްވާ ދަސްވެނިންގެ ނަންތައް. ސަނަދުތައް ބައްސަވާދެއްވުން އެދި، ޔުނިވަރސިޓީގެ ކައުންސިލް މެމްބަރ ޑޮކްޓަރ އިބްރާހިމް މުޙައްމަދުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ އިބްރާހިމް މުޙައްމަދު. އާއިޝަތު ޖަޒްލާ. އާއިޝަތު ސަމްރާ. އާއިޝަތު ޝުއާއު ސައީދު. އާމިނަތު މާނާ އިބްރާހިމް ޝަކީބް. އާމިނަތު ޝުފާ ރަފީޢު. އިބްރާހިމް ޝާބިން ޝިހާބް. މަރިޔަމް ނަސްމާ ނިޒާމް. ނަޒްމާ އަޙްމަދު. Bachelor of Science, Psychology, Distinction އެވޯޑާއެކު ސަނަދު ހާސިލް ކުރައްވާ ދަސްވެނި އާއިޝަތު ދުޢާ ޝިފާ. އާމިނަތު ޝައިލާ ޢަބްދުލް ވާހިދު. އާސިޔާ ޒައީމް އަޙްމަދު. ބެޗެލަރ އޮފް ސައިކޮލޮޖީ، އަމާނީ އަފާ އަޙްމަދު. ފާތިމަތު ނަޝްވާ އަޙްމަދު. ފާތިމަތު ޔުމްނު ޔޫސުފް ޒިޔާދު. ހަދީޖަތު ލައުޒާ ޙަސަން. މަރިޔަމް ހައިފާ. މަރިޔަމް ރާނިޔާ އާތިފް. ރާއިމާ ޢަބްދުއްޞަމަދު. ރުޤިއްޔާ ވާފިރާ. ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސް އިން ހިންގި ބެޗެލަރސް ޑިގްރީ ކޯސްތައް ނިންމާ ސަނަދު ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ ކޮލެޖް އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ސައިންސަސް އިން ހިންގި ބެޗެލަރ އޮފް މެރިން ސައިންސް ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. އަޙްމަދު ހަނާން. އާމިނަތު ސުހާ ހާޝިމް. ހަމްދާ ޙުސެން ރަޝީދު. ބެޗެލަރ އޮފް މެރިން ސައިންސް ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކްރިޔާ ކައުންސިލް މެމްބަރ. ފެކަލްޓީ އޮފް އިންޖިނިއަރިން ސައިންސް އެންޑް ޓެކްނޮލޮޖީން ހިންގި ޑިގްރީ ކޯސްތަކުގެ ދަސްވެނީންގެ ނަންތައް އިއުލާން ކޮށްދެއްވާނީ އެ ފެކަލްޓީގެ ޑީން އާދަމް ހާލިދު. އާދަމް ހާލިދު. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު ފުރަތަމަ މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް އިންޖިނިއަރިން ސައިންސް އެންޑް ޓެކްނޮލޮޖީ ހިންގި ބެޗެލަރ އޮފް އާޓްސް އިން އާކިޓެކްޗަރަލް ޑިޒައިން ކޯސް ނިންމާ ސަނަދު ހާސިލް ކުރާ ދަސްވެނިންގެ ނަންތައް. ސަނަދުތައް ބައްސަވައިދެއްވުން އެދި ޔުނިވަރސިޓީގެ ކައުންސިލް މެމްބަރ ޑޮކްޓަރ މުޙައްމަދު ކިނާނަތުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ބެޗެލަރ އޮފް އާޓްސް އިން އާކިޓެކްޗަރަލް ޑިޒައިން، އަޙްމަދު އައިހަމް މުޙައްމަދު ނޫރީ، އަޙްމަދު ނިޝާމް. އައިޝަތު ރައިފާ. އާމިނަތު އީމާން. އާމިނަތު މާޝާ މުޞްޠަފާ. އާމިނަތު ނަދްޔާން ސަމީރު. އަރީކާ ޢަބްދުއްރަޙްމާން. ފާޠިމަތު ރައުދާ ޢަބްދުއްރައްޒާޤް. ފާޠިމަތު މައިޝާ މުޞްޠަފާ. އިސްމާޢީލް މަޙްފޫޡް. މަރިޔަމް ތިޙްނާން ޠޯހާ. މުޙައްމަދު ޒިދާން ޒައީމް. ސަމްޙާ މުޙައްމަދު. އާކިޓެކްޗަރ ޑިގްރީ ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރި ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ކައުންސިލް މެމްބަރ. އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް އިންޖިނިއަރިން ސައިންސް އެންޑް ޓެކްނޮލޮޖީ ހިންގި އެހެނިހެން ޑިގްރީ ކޯސްތައް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަސްވެނިންގެ ނަންތައް. ސަނަދުތައް ބައްސަވާ ދެއްވުން އެދި، ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ އެކަޑަމިކް އެފެއާސް ޑޮކްޓަރ ޢަލީ ފަވާޒް ޝަރީފްގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ ޢަލީ ފަވާޒް ޝަރީފް. ބެޗެލަރ އޮފް ކޮމްޕިއުޓަރ ސައިންސް، އަޙްމަދު ޢާބިދު މުޙައްމަދު ރަޝީދު. އަޙްމަދު ނާވިލް ޢަބްދުލް ޢަޒީޒް. ލިޔާސް ޔޫސުފް. މާދިޙް މުޙައްމަދު. މުޙައްމަދު ދާރިސް އިލްޔާސް. މުޙައްމަދު ހުމާމް. ޔޫސުފް ޔަޒަކް ޙާފިޒް. ބެޗެލަރ އޮފް އިންފޮމޭޝަން ޓެކްނޮލޮޖީ، ޢަލީ ސަމޫޙް. ފާޠިމަތު ޙަމްނާ ޢަބްދުﷲ ޝާން. އިބްރާހިމް ޢާރިފް. މުޙައްމަދު ރަސްލާން އިބްރާހިމް. ނަސީލް އަޙްމަދު. ބެޗެލަރ އޮފް ސައިންސް ފިޒިކްސް، މޫސާ މާހީ މުޙައްމަދު. ސަނަދު ހާސިލް ކުރި ތި ހުރިހާ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ. އެމްއެންޔޫ ބިޒްނަސް ސްކޫލްގެ ދަސްވެނީންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވާނީ އެ ފެކަލްޓީގެ ޑީން އައިޝަތު ޝާހީން. އައިޝަތު ޝާހީން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ފުރަތަމަ މި ދަންނަވާލަނީ އެމްއެންޔޫ ބިޒްނަސް ސްކޫލުން ހިންގި އެކި އެކި ބެޗްލަރ ޑިގްރީ ކޯސްތައް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. ސަނަދުތައް ބައްސަވާދެއްވުން އެދި ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އައިޝަތު ޝެހްނާޒް އާދަމް އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ އައިޝަތު ޝެހްނާޒް އާދަމް. Bachelor of Business Management and Marketing، އަޙްމަދު ވިޝާހް. އައިޝަތު ނަޚްމާ. އައިޝަތު ޒައިނާ މުޙައްމަދު ޒުބޭރު. އާމިނަތު ރީޝާ ޢަބްދުއްރައްޒާޤް. އާމިނަތު އުނޭޒާ. ފާތިމަތު މަންހާ މުޙައްމަދު. އިސްމާއިލް ސަމީހް ޢަލީ. މަރިޔަމް ޣާދާ. މަރިޔަމް މަލްހާ. ޔުސްރަތް ޙަސަން. Bachelor of Economics Management، ހުޝްމާ މުސްލިމާ އަޙްމަދު. Bachelor of Human Resource Management، އައިޝަތު އަހުލާ. ފާތިމަތު އީނާސް ޢަބްދުﷲ. އިނާ އަޙްމަދު. Bachelor of Marketing، އައިޝަތު އަމާން. އިބާދާ މުޙައްމަދު ރަޝީދު. ސަނަދު ހާސިލްކުރި ތިޔަ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ވައިސް ޗާންސެލަރ. އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ އެމްއެންޔޫ ބިޒްނަސް ސްކޫލުން ހިންގި Bachelor of Accounting and Finance އަދި Master of Business Administration ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަސްވެނިންގެ ނަންތައް. ސަނަދުތައް ބައްސަވާދެއްވުން އެދި ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުގީގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ މަޙްމޫދު ޝައުގީ. Bachelor of Accounting and Finance with Distinction Award، ފާތިމަތު ޒީން މާހިރު. Bachelor of Accounting and Finance، އަބްލޯ ނަބްހާން ހުސެން. އަފްރާދް މުޙައްމަދު. އަޙްމަދު އައްޒާމް. އަޙްމަދު ނާއިލް. އައިޝަތު އަރޫޝާ. އައިޝަތު ޝަހީބާ. އަލީ ޝަމީރު. އާމިނަތު ނަޝާ. ފާތިމަތު ނާޒްލީން. ފާތިމަތު ޝިއުމާ ސިރާޖް. ފާތިމަތު ސުހާ. ހައިފާ ޒުހޭރު. ޙަސަން ނަސީމް. ޙުސެން ޞަފާ. ޖިނާން މުޙައްމަދު ދީދީ. މަރިޔަމް ޝިފްނާ. މުޙައްމަދު އާތިފް އަޙްމަދު މުޞްޠަފާ. މުޙައްމަދު މައިޝާން. ވިޔާމް ޢަބްދުﷲ. ޔޫސުފް ޢަލީ. Master of Business Administration with Distinction Award, ޢަބްދުލް ބާރީ ޙަސަން. ފާތިމަތު ވިދާދާ. Master of Business Administration, އައިޝަތު ލަޔާލް ޚުޒްމާ، ސޮރީ، އައިޝަތު ލަޔާލް ޚުޒާމް. ޙަސަން ސިޔާހް. ރަފްހާން އިބްރާހިމް. ސަނަދު ހާސިލްކުރި ތިޔަ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޗާންސެލަރ. ސްކޫލް އޮފް ނަރސިންގ އަދި ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސް އިން ހިންގި އެކި އެކި މާސްޓަރ ޑިގްރީ ކޯސްތަކުގެ ދަސްވެނީންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވާނީ ސްކޫލް އޮފް ނަރސިންގގެ ޑީން އާސިޔާ އިބްރާހިމް. އާސިޔާ އިބްރާހިމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ފުރަތަމަ މި ދަންނަވާލަނީ ސްކޫލް އޮފް ނަރސިންގ ހިންގި އެކި އެކި މާސްޓަރ ޑިގްރީ ކޯސްތައް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަސްވެނިންގެ ނަންތައް. ސަނަދުތައް ބައްސަވާދެއްވުން އެދި ޝަރަފްވެރިން އެދެން. މާސްޓަރ އޮފް ނަރސިންގ، އައިޝަތު ދޫމާ. އައިޝަތު ނަޝީދާ. އާމިނަތު މުހީން. އާމިނަތު ޝަހުނީޒާ. ފާތިމަތު އާޒިމާ. ފާތިމަތު މުޙައްމަދުފުޅު. ފާތިމަތު ނުހާ. ފާތިމަތު ރިޒާ. ފާތިމަތު ޔުމްނާ. ހުދާ މުޙައްމަދު. ނަތާޝާ އަޙްމަދު. ނުޒްހާ އިބްރާހީމް. ޝާހީނާ އަޝްފާޤް. ޒާހިޔާ ޢަބްދުލް ޤާދިރު. ޒިޔާދާ ޙުސައިން. މާސްޓަރ އޮފް ނަރސިންގ އެޑްމިނިސްޓްރޭޝަން، ބަޝީރާ އިބްރާހީމް. ޚަތުމާ ޙާމިދު. އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސް އިން ހިންގި މާސްޓަރ އިން ޕަބްލިކް ހެލްތް ކޯސް ނިންމާ ސަނަދު ހާސިލް ކުރާ ދަސްވެނީގެ ނަން. މާސްޓަރސް އިން ޕަބްލިކް ހެލްތް ޑިސްޓިންކްޝަން އެވޯޑާއެކު ސަނަދު ހާސިލް ކުރާ ދަސްވެނި ރިޝާނާ ނަސީރު. މާސްޓަރ ކޯސްތައް ނިންމާ ސަނަދު ހާސިލް ކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ. ޝުކުރިއްޔާ ޑީން. މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތީ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު ދެއްކެވުން. ހާޒިރީންނާ މުޚާޠަބް ކުރައްވާ ވާހަކަފުޅު ދައްކަވައިދެއްވުން އެދި ޝަރަފްވެރި މެހެމާން، މަތީ ތަޢުލީމާ، މަސައްކަތްތެރިކަމާ، ހުނަރުތައް ތަރައްޤީކުރުމާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އަޙްމަދު ޝަފީޢުގެ އަރިއަހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ސްޓޭޓް މިނިސްޓަރ އަޙްމަދު ޝަފީޢު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީގެ ޗާންސެލަރ އޮނަރަބަލް ޑޮކްޓަރ މަޙްމޫދު ޝައުޤީ، ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އައިޝަތު ޝެހްނާޒް އާދަމް، ޑެޕިއުޓީ ވައިސް ޗާންސެލަރސް، ޔުނިވަރސިޓީގެ އިއްޒަތްތެރި ކައުންސިލް މެމްބަރުން، ފެކަލްޓީ، އަދި މިއަދު މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ހާއްސަވެ ޝަރަފްވެރި ކުރެވިފައިވާ ދަސްވެނިން އަދި ފަޚްރުވެރި ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުގެ އެންމެ އުފާވެރި ވާޖިބެއްގެ ގޮތުގަ ދެކެނީ މިއަދު ދަސްވެނިވެގެން މި ދަންފަޅީގެ ތެރެއިން ދަސްވެނިވެގެން ނިމުނު ހުރިހާ ދަރިވަރުންނަށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އަދި މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރި މަރުޙަބާއެއް ކިޔުން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރްޙަބާ ދަންނަވަން. އަދި ހަމަ އެއާ އެކުއެކީގަ މި ޝަރަފް، މި މުހިއްމު ޝަރަފް، މިފަދަ މުހިއްމު ދަނޑިވަޅެއްގަ އަޅުގަނޑަށް ޔުނިވަރސިޓީގެ ފަރާތުން ދެއްވީތީ، ތިބޭފުޅުންނާ މުހާތަބްކޮށް، އަދި މިފަދަ ހާއްސަ މަގާމެއްގެ ފުރުސަތު ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ޔުނިވަރސިޓީގެ އެންމެހާ ވެރިންނަށް ރައްދުކުރަން. އާދެ، އަޅުގަނޑަށް އެނގިގެން މިއަދު މި ދާ ގްރެޖުއޭޝަން މެރެތަންއެކޭވެސް ދެންނެވިދާނެ ކަންނޭނގެ. މި ފަހު ދަންފަޅި 350އަށްވުރެ ގިނަ ދަރިވަރުން ދިވެހިރާއްޖެއަށް ބޭނުންވާ އެކިއެކި މުހިއްމު ދާއިރާތަކުން ޔުނިވަރސިޓީގެ ފުރާޅުދަށުން ތައްޔާރުކޮށް، ތަމްރީންކޮށް ނެރެވިގެން މި ދަނީ. މި ދަންފަޅީގެ އެކަނިވެސް 110އަކަށްވުރެ ގިނަ ނޫނީ 110 ދަރިވަރުން ދަސްވެނިވެގެން ހިނގައްޖެ. އެކިއެކި ދާއިރާތަކުން އަޅުގަނޑުމެންނަށް މެރިން ރިސަރޗްގެ ދާއިރާ، މެރިން ސައިންސަސްގެ ދާއިރާއިން އަޅުގަނޑުމެންނަށް ދަސްވެނިވެގެން ދާތިބޭ ހެލްތްގެ އެކިއެކި ދާއިރާތަކުން، ސައިކޮލޮޖީއާ ގުޅުންހުރި ދާއިރާތަކުން، އާކިޓެކްޗަރ، އިންޖިނިއަރިންގެ ދާއިރާތަކުން، އެކައުންޓިންގެ ދާއިރާތަކުން، މިހެން ގޮސް އެކިއެކި ދާއިރާތަކުން އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖެއަށް ބޭނުންވެފަ އޮތް ކިތަންމެ ދާއިރާއަކުން ދަރިވަރުން ދަސްވެނިވެގެން ނުކުންނަތަން އަޅުގަނޑުމެންނަށް ފަހުރުވެރިކަމާއެކީގަ ފެނިގެން ހިނގައްޖެ. އާދެ، ގައުމީ ޔުނިވަރސިޓީ ވުޖޫދުވެ، މި ބިނާގެ މަގްސަދުތައް ހަމަ ގައިމުވެސް ހާސިލް ވާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ނަމަވެސް، ޔުނިވަރސިޓީއެއްގެ ހަމައެކަނި ބޭނުމާ މަގްސަދަކީ ހަމައެކަނި އުނގަންނާދޭ ތަނެއްގެ ގޮތުގަ އެކަނި ވުމެއް ނޫން. ގައުމީ ތަރައްގީގެ ހުރިހާ މަރުހަލާއެއްގަ ވެސް އެންމެ އިސް ދައުރެއް އަދި ގައުމެއް ވަކި ގޮތަކަށް އިންސްޓިޓިއުޝަނަލައިޒް ވެ، އަޅުގަނޑުމެން ގައުމެއްގެ ހަމަތައް ގާއިމް ކުރުމުގެ ވެސް އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާނީ އެ ގައުމެއްގަ ހުރި ޔުނިވަރސިޓީތަކުން. ދުނިޔޭގަ އަޅުގަނޑުމެން ކުރިއަރަމުން ދާއިރު، ނޫނީ ދުނިޔެއާ އެކީގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާއިރު، އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އަދި މުޖްތަމަޢަށް ގެންނަން ޖެހޭ ބަދަލުތައް ދެނެގަނެ، އެކަމާ މެދު ފިކުރުކޮށް ވިސްނާ، އަދި އަޅަން ހުރި ފިޔަވަޅުތައް އެޅުމުގެ ޒިންމާ މިއޮތީ އެ ގައުމެއްގަ ހުންނަ ޔުނިވަރސިޓީތަކުގެ މައްޗަށް. އެހެންވީމަ، މި ދައުރު އަޅުގަނޑުމެންނަށް އަދާ ކުރެވުމުގަ ކިހާ މިންވަރަކަށްތޯ މި މަސައްކަތް ކުރެވެނީ، މިއަދު އަޅުގަނޑުމެން ހަމަ ސުވާލު ކުރަމުން ގެންދަން ޖެހޭ. ނަމަވެސް، މި ހަމަ މިއާ އެކުއެކީ އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކީ ފާހަގަކޮށްލަން ބޭނުންވޭ. ޔުނިވަރސިޓީގެ މިދިޔަ، ޔުނިވަރސިޓީއެއްގެ ދަރަޖަ ލިބިގެން މިދިޔަ ތާރީޚުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މިހާރު 15 އަހަރު ވަރު މި ކަޑައްތު ކުރެވިގެން މިދަނީ. މި މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފަހުރުވެރިވާވަރު މަސައްކަތްތަކެއް މިހާރުވެސް ކުރިއަށް ދާކަން. އެގޮތުން އަދި ހާއްސަކޮށް ގައުމު ބިނާކުރުމުގެ އެކި އެކި ދާއިރާތަކުގަ ކުރަންޖެހޭ ދިރާސާތަކާ ކުރިއަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމުގަ ޔުނިވަރސިޓީ ވަރަށް އިސްނަގާ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދާ ކަން އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކީ ފާހަގަކުރަން. ހާއްސަކޮށް މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާގެ އިނޯގްރަލް އެޑްރެސްގަ ވެސް އެބޭފުޅާގެ މިސްރާބް ކަނޑައެޅުއްވުމުގަ ފުރަތަމައިނުން ވެސް އަޅުގަނޑުމެން ކަހަލަ އިލްމީ ދާއިރާގެ މަސައްކަތް ކުރާ މީހުންނަށް ލިބިގެން ދިޔަ ހެޔޮ ޚަބަރަކަށްވީ، ނޫނީ އިރުޝާދަކަށްވީ، ތިމަން މަނިކުފާނު މަސައްކަތް ކުރުމުގަ އެންމެ ބޮޑު އިސްކަމެއް ދޭނީ އެވިޑެންސްގެ މައްޗަށް ބިނާކޮށް، އަޅުގަނޑުމެން ކަންކަން ދެނެގަނެ، އޭގެ މައްޗަށް ބިނާކޮށް، ސިޔާސަތުތައް އެކަށައަޅައިގެން މަސައްކަތް ކުރުމުގައި. މި މޭރުމުން ސަރުކާރުގެ މާ ސިޔާސަތުތައް ކަނޑައެޅުމުގަ މިހާރުވެސް މިދިޔަ މުއްދަތުގެ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ދިރާސާތައް ކޮށް، ދިރާސާވެރިންގެ ހޯދުންތަކުގެ އަލީގަ ކަންކަން ނިންމާދީ، ޔުނިވަރސިޓީގެ ފަރާތުން މިފަދަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްދީފަވާކަން އަޅުގަނޑު ވަރަށް އުފަލާއެކީ ފާހަގަކުރަން. މީހުން ބިނާކުރުމުގެ ދާއިރާގަ އެކަންޏެއް ނޫން. ހާއްސަކޮށް ގައުމަށް ދިމާވެފަ ހުރި ބޮޑެތި މައްސަލަތަކުގެ ހައްލުތައް ހޯދާ ދިނުމުގަ އަޅުގަނޑުމެން މިސްރާބު އެކަށައެޅުމުގަ. އެހެންވީމަ، މި މޭރުމުން މަސައްކަތްކުރުން ވަރަށް މުހިއްމު. އާދެ، އަޅުގަނޑުމެން ޔުނިވަރސިޓީގެ ދައުރުގެ ވާހަކަ ދެކެވޭ އިރު، މި ދައުރާ ހަމަ މި ގުޅެނީ ނުކުމެގެން ދަސްވެނިވެގެން ދާ ދަރިވަރުންނަށް އެކަމުގެ ސަބަބުން ކުރާ އަސަރު، އެ ދަރިވަރުންގެ ފަރާތުން މުޖްތަމަޢަށް ގައުމަށް އެ ކުރާ ފައިދާތަކެއްގެ މައްޗަށް. މިއަދު ދުނިޔޭގެ އެކި އެކި ބަދަލުތައް އަންނަމުން ދާއިރު، ހަމަ އަޅުގަނޑުމެން ޓެކްނޮލޮޖީއާ ކުރިއެރުންތަކުގެ ވާހަކަ އަޅުގަނޑުމެން އަބަދުވެސް ދެކެވުން މި ދަނީ. މިކަމުގަ ވިޔަސް، މިކަމުގަ ވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ނޫނީ އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރާ ގޮތުގަ އެންމެ ކުރީގަ ހަރަކާތްތެރި ވާންޖެހޭ ބައެއްގެ ގޮތުގަ މި އޮންނަން ޖެހެނީ ޔުނިވަރސިޓީ. ހާއްސަކޮށް ހަމައެކަނި މި ދެންނެވީ އެއް ހަމައެއްގަ ހިފޭއްޓުމެއް ނޫން ދުނިޔެ ދަތުރުކުރަމުންދާ ސްޕީޑްގަ. އެކަމަކު އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން އަމިއްލައަށް ވިސްނާގެން މިކަންކަމުގަ އަޅުގަނޑުމެން ކުރީގަ ތިބޭނީ ކިހިނެއްތޯ އެ ބަލާގެން އެ މަސައްކަތް ކުރެވުން އެބަ ހިމެނޭ. މިއަދު މި އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރަމުންދާ ދާއިރާތަކުގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ޑިޖިޓަލް ދާއިރާގަ ސަރުކާރުން ވަނީ އެ ޓްރާންސްފޯމޭޓިވް އެޖެންޑާއެއް އިއުލާން ކުރައްވާފަ. ޑޮކްޓަރ ކިނާނަތު މިއަދު އެކަން ލީޑް ކުރައްވަން ރައީސް ކަނޑައަޅުއްވާފަ ހުންނެވި އެއްބޭފުޅާ. އަޅުގަނޑުމެން މިކަމުގަ މަސައްކަތް ކުރަމުން ދާއިރު ދެ ދާއިރާއެއް ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންގަ އިސްކަން ދެއްވާ ދާއިރާތަކުގެ ގޮތުގަ ރައީސް ކަނޑައަޅުއްވާ ދެއްވާފަ އެބައޮތް. އެއީ ތައުލީމީ ދާއިރާޔާ އަދި ސިއްހީ ދާއިރާ. މި ދެ ދާއިރާއަށް ބެލިކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭ ގޮތުގަ މީގަ ވެސް ހުންގާން ހަމަ ހިފާ މި ދާއިރާތަކަށް ބޭނުންވާ ބަދަލުތައް އަޅުގަނޑުމެން މި ބުނާ ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންގަ އެ ގެންނަން ޖެހޭ އެންމެ ފުރަތަމަ އެ އީޖާދީ ބަދަލުތައް ގެނައުމަށް މަސައްކަތް ކުރަން ޖެހޭ ތަނެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ނޫނީ މަސައްކަތް ކުރުމަށް އެންމެ އެކަށޭނެ ތަނެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ހަމަ ގަބޫލު ކުރެވެނީ ރާއްޖޭގެ ހުރި ޔުނިވަރސިޓީތައް އަދި ހާއްސަކޮށް ނެޝަނަލް ޔުނިވަރސިޓީ އޭގަ އިސް ދައުރެއް އަދާކުރައްވައިގެން މަސައްކަތް ކުރުން. ތައުލީމީ ދާއިރާ ތައުލީމް ފޯރުކޮށްދިނުމާ ދިނުމުގަ މިހާރު ވެސް ޔުނިވަރސިޓީ އަޅުގަނޑުމެންނަށް އެކަމުގެ މިސާލުތައް ދައްކަމުން ގެންގޮސް އެބައޮތް. އެ ބައިމޯޑަލް ގޮތަކަށް އަޅުގަނޑުމެން ކިޔަވާދިނުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދިޔަ ކަމުގަ ވިޔަސް، ކޮންކަހަލަ ގޮތަކަށްތޯ މިކަންކަން ކުރިއަށް ގެންދެވޭނީ؟ ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ތިބި ކުދިންނާ ހިސާބަށް އަޅުގަނޑުމެންގެ ތައުލީމް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމުގައިވެސް ޔުނިވަރސިޓީން އެބަ މަތީ ތައުލީމްގެ ނިޒާމް ބައްޓަންވެގެން ވާން އޮތް ގޮތް ދައްކަމުން އެބަ ގެންދޭ، އެކަމުގެ ލީޑަޝިޕް ނަންގަވަމުން އެބަ ގެންދޭ. މިއަދު ހަމަ އެޑިއުކޭޝަންގެ ދާއިރާގަ އަދި މިއަށްވުރެ އިތުރު ކަންތައްތަކެއް އެބަ އަޅުގަނޑުމެން ކުރަން އެބަހުރި. އެގޮތުން ހަމައެކަނި ކިޔަވާދިނުމުގެ މޮޑާލިޓީއަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގެ އިތުރުން އަޅުގަނޑުމެންގެ މުޅި ކަރިކިއުލަމްއަށް އަލުން އަނބުރާ އެބަ ޖެހޭ ވިސްނާލަން. ކިހިނެއްތޯ ކަރިކިއުލަމް މިއަދުގެ ޒަމާނަށް މި ބޭނުންވާ ގޮތަށް މިއަދާ އަދާ ހަމަ ކުރެވިފަ ހުރި ނޫނީ މުސްތަގްބަލަށް ފައްކާ ކުރެވިފަ އޮތް މަންހަޖްތަކެއްތޯ އަޅުގަނޑުމެންގެ މިއޮތީ އަޅުގަނޑުމެން ސުވާލު އެބަ ކުރަން ޖެހޭ. ހަމައެއާއެކު އެކީގަ ކުރިން އަޅުގަނޑު ދެންނެވިހެން ސިއްހީ ދާއިރާގެ ޓެކްނޮލޮޖީގެ ބައިވެސް އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރު، ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންއަކަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު، ޔުނިވަރސިޓީގެ ތެރެއިން ދަސްވެނިވެގެން ނުކުންނަ ފަރާތްތައް އާ ޓެކްނޮލޮޖީތަކަށް އަހުލުވެރި ކުރެވި، އާ އީޖާދީ މަސައްކަތްތަކެއް ކުރުމަށް ފައްކާ ނުކުރެވޭ ކަމަށް ވަންޏާ، ތައްޔާރު ނުކުރެވޭ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަކަށް ނިޒާމްގެ ތެރެއިން އެ ގެންނަން ޖެހޭ ބަދަލުތަކެއް ނުއެއް ގެނެވޭނެ. އެހެންމަ މިއަދަށް މި ގެންނަން ޖެހޭ ބަދަލުތަކުގަ އަޅުގަނޑުމެން ކޮންމެ ސަރުކާރުގެ އަޅުގަނޑުމެން ކަންކަން ހިންގަން ތިބި މީހުން ވެސް އެބަ މަސައްކަތް ކުރަން ޖެހޭ. މީގެ ޓެސްޓިން ގްރައުންޑަކަށް މި ވާން ޖެހޭނީ ޔުނިވަރސިޓީތައް ކަން. މި އެއްޗެހި ހުރި ވަސީލަތްތައް އަޅުގަނޑުމެން ފޯރުކޮށްދޭން ޖެހޭ ކަން. ޓެކްނޮލޮޖީގެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ ޔުނިވަރސިޓީތަކަށް އެ ހިދްމަތް ދެވޭނެ އިންތިޒާމް އަޅުގަނޑުމެން ނޫނީ ނިޒާމް ހަމަޖައްސާފަވާ އޮންނަން ޖެހޭ ކަން. އެހެންވީމަ މި ވިސްނުމުން އަޅުގަނޑުމެން މަސައްކަތް ކުރުން ހަމަ ގައިމުވެސް މުހިއްމު. ދަރިވަރުން މިކަމުގަ ހަމަ ކުރިއަށް ދާއިރު، މިއާ އެކުއެކީގަ ހަމަ ވިސްނަން ޖެހެނީ އަޅުގަނޑުމެންނަށް ލިބިފަ މިވާ އިލްމު މިއަދުގެ ހާލަތަށް ބަލާ އަޅުގަނޑުމެންނަށް އެ އިލްމެއް ލިބިގެން ހިނގާދާނެ. އެހެންނަމަވެސް، އެ އުނގެނުމުގެ ކަންތައްތައް ހުއްޓާނުލާ އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭނީ ޔުނިވަރސިޓީއާ އެކީގަވެސް ހަމަ އެ ގުޅުން އަބަދުވެސް ގާއިމްކޮށް ބާއްވާގެން ގެނެވޭ ތަރައްގީތަކަކީ ކޮބާތޯ ބަލާ މަސައްކަތްކޮށްގެން އެ ބަދަލުތައް ގެނެވޭތޯ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ތި ހުރިހާ ބޭފުޅުންނަކީ ވެސް ދަސްވެނިވެގެން ނުކުންނަ ހުރިހާ ކުދިންނަކީ ވެސް މިގޮތަށް އެ ތައުލީމްގެ ކަންތައްތަކުގަ އަދި ތިމަންނަގެ އަމިއްލަ ނަފްސާ ތަރައްގީ ކުރުމަށް މަސައްކަތް ކުރެވެމުން ދާއިރު، އެންމެ ބޮޑަށް އަދާ ހަމަކުރެވިފަ ހުރި މުސްތަޤްބަލަށް ތައްޔާރުވެފަ ތިބި ބައެއްގެ ގޮތުގަ މަސައްކަތް ކުރައްވާނެ ކަމަށް. މި މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެން އެންމެ މުހިއްމު ކަމެއް މިއަދު ދޭންޖެހެނީ، ތަރައްގީ ޓެކްނޮލޮޖީގެ ވާހަކަ، އޭއައިގެ ވާހަކަ މިއަދު އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މި ދައްކަމުން މި ދަނީ. މިއާ އެކުއެކީގަ ހަމަ ތަކްރާރުކޮށް މިކޮޅުގަ ވާހަކަ ދެއްކެވި ބޭފުޅުން ވެސް އަދި ޗާންސެލަރ ތި ކުދިން ދަސްވެނި ވުމުގެ އެ ސްޓޭޓްމަންޓް އެ ނެރެ ދެއްވިއިރު ވެސް ވަރަށް މުހިއްމު އިލްތިމާސްތަކެއް ކުރައްވަމުން ގެންދެވި. ނޫނީ ކޮށްދެއްވި. އެއީ އަޅުގަނޑުމެންގެ ހުރި އިންސާނީ ސިފައިގެ ވާހަކަ. މަސްނޫއީ ވާހަކަތަކުން މި ދުނިޔެ ތަރައްގީވަމުން ދާ ވާހަކަ ދައްކާއިރު، އިންސާނިއްޔަތުގެ ސިފައިގެ މަތިން އެއީ އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު ވެލިއުއެއްގެ ގޮތުގަ ހިފަހައްޓަން ޖެހޭ ކަންތައްތައް. އެކަން އެބަ ދަސްކޮށްދެވޭތޯ؟ ތަފާތު ފަންނީ ދާއިރާތަކުން އަޅުގަނޑުމެން މީހުން ބިނާކުރާއިރު، މި ޔުނިވަރސިޓީގެ ކޯ ވެލިއުސްތަކުގެ ތެރޭގަ ނޫނީ އަދި ދަސްވެނިންގެ ގޮތުގަ ތިމަންނަމެން ނުކުންނައިރު، މިކަންކަން ތިމަންނަމެންގެ ކިބާގަ ކިހާވަރަކަށް އަށަގަނެވިފަ ވޭތޯ އެ ހަމަ ޖެހޭ މިއަދު ބަލަން. އެކަމަކީ އަޅުގަނޑުމެންނަށް މިއަދު ދޫކޮށްލެވޭނެ ކަންތައްތަކެއް ނޫން. އެއީ މިއަދުގެ މި ތަރައްގީގެ ވާހަކަ ދައްކާއިރު ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ މިއާ އެކުއެކީގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަގީގަތުގަ ކުރިއަށް ދިޔުމަށްވުރެ ފަހަތަށް އަޅުގަނޑުމެން ދާތަން ފެންނަ ވަރަށް ގިނަ ކަންތައްތައް އާދޭ. އޭގެ ތެރޭގަ އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުން، އިންސާނީ ކަރާމާތާ ގުޅުން ހުރި ކަންތައްތައް، އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އަޅާލެވޭ މިންވަރު، އޯގާތެރިކަމުގެ މިންވަރު، އަޅުގަނޑު ހިތުން މިގޮތަށް ހިނގާ ދަސްވެނިވުމުގެ ކޮންމެ ޙަފްލާއެއްގަވެސް ހަމަ އަޑުއިވޭނެ ވާހަކަ. އެ އަޑު އިއްވަން ޖެހެނީ ހަމަ އެކަމުގެ މުހިއްމުކަން ބޮޑުކަމުން. އަޅުގަނޑުމެން އެންމެންނާއެކީގަ މަސައްކަތް ކުރާއިރު، މިއަދު ކިހިނެއްތޯ އިންސާނިއްޔަތު އަޅުގަނޑުމެން ކޮން މިސްރާބަކަށްތޯ މި ދަނީ، މި ސުވާލު އަޅުގަނޑުމެން ކުރަން ޖެހޭ. އެހެންވީމަ، އެއީ އަޅުގަނޑު މިއަދު ހަމަ ނިންމާލަމުން ތިބޭފުޅުންނާ ހިސާބަށް އެންމެ ފަހުން ދޫކޮށްލަން ބޭނުންވާ ވާހަކަޔަކީވެސް މި ލިބިފަ އޮތް ޢިލްމާ މި ޑެޕިއުޓީ ވައިސް ޗާންސެލަރގެ އިލްތިމާސްގެ ގޮތުގަވެސް ވީ، މިކަންކަމުން ކޮންކަހަލަ ފައިދާތަކެއްތޯ، ތިމަންނަމެންގެ އުޅުމާ ގުޅުމުން ކޮންކަހަލަ މިސާލުތަކެއްތޯ އަޅުގަނޑުމެންނަށް މުޖްތަމަޢަށް ދޫކޮށްލެވެނީ، މިކަންކަމާ މެދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކުރުން. އަދި އޭގެ އިތުރުން ހަމަ ޢަމަލީ ގޮތުން އަޅުގަނޑުމެން އެކަންކަން ދައްކާދިނުން. އެހެންވީމަ އަޅުގަނޑުގެ އިލްތިމާސަކީ މި މޭރުމުން ގައުމުގެ ތަރައްގީގަ އަދި ތިބޭފުޅުންގެ އަމިއްލަ މުސްތަޤްބަލާ، އާއިލާތަކުގެ މުސްތަޤްބަލާ އަދި ހަމަ ކިތަންމެ ކުޑަ ގައުމަކަށް ނިސްބަތްވާ ބައެއްކަމުގަ ވިޔަސް، މުޅި ދުނިޔެއަށް މިއަންނަ ބަދަލުތަކުގަވެސް އަޅުގަނޑުމެންނަށް ގެނެވޭނެ ކޮންޓްރިބިއުޝަންއެއް، އަޅުގަނޑުމެންނަށް ދެވޭނެ ހިއްސާއެއް އޭގަ އޮންނާނެކަން އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން، އެ ލިބުނު ޢިލްމަކުން އަޅުގަނޑުމެންނަށް ދެވެން މި ރާސްތާ ދައްކާދިން މަގުގަ އިތުރަށް ކުރިއަށް ދިޔުމަށް ތިބޭފުޅުން މަސައްކަތް ކުރެއްވުން. އެއީ މިދެންނެވި އިލްތިމާސެއްގެ ގޮތުގަ އަޅުގަނޑު ދޫކޮށްލަން ބޭނުންވަނީ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަދި ހަމަ އަނެއްކާވެސް ތަކުރާރު ކޮށްލަން ބޭނުންވޭ، ހުރިހާ ބޭފުޅުންނަށް، ގްރެޖުއޭޓް ވި ހުރިހާ ބޭފުޅުންނަށް ހަމަ މިއަދުގެ މަރުޙަބާ. އަޅުގަނޑުގެ އުއްމީދަކީ އަދި ދުޢާއަކީ، ޔުނިވަރސިޓީން ނޫނީ އަދި ހަމައެއާއެކީގަ ދިވެހިރާއްޖޭގެ މުޅި ތަޢުލީމީ މި ނިޒާމް، ޔުނިވަރސިޓީތަކުގެ މި ނިޒާމުގެ ތެރެއިން އަޅުގަނޑުމެން މި ކުރަމުން ގަސްތުކޮށްގެން ކުރާ މަސައްކަތުގަ މާތް ﷲ ތައުފީޤް ދެއްވާ، ހެޔޮ ރަނގަޅު ޖީލެއް ދުނިޔޭގެ މި ތަރައްގީއާ އެކުއެކީ ފާހަމަކޮށް، އަދި ދުނިޔެ މިސާލު ދައްކާނެ ފަދަ ބައެއްގެ ގޮތުގަ މި ދިވެހިރާއްޖޭގެ ރައްޔިތުން މި ޔުނިވަރސިޓީގެ ފުރާޅުގެ ދަށުން ދަސްވެނިވެ ނުކުންނަ ފަރާތްތަކުން އެ މިސާލު ދައްކާ ބައެއްގެ ގޮތުގަ ވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. މަނިކުފާނު ތިޔަ ދެއްކެވި ވާހަކަފުޅަކީ ކޮންމެ ދަސްވެންޏަކަށް ވެސް ނުހަނު މުހިއްމު ވާހަކަފުޅެއް. އެހެންކަމުން ހާޒިރީންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ޝަރަފްވެރި މެހްމާނަށް އަރިސްކުރަން. ޝުކުރިއްޔާ. އުނގެނުމުގެ މި މުހިއްމު ދަތުރު ނިންމާލާ، މި ޔުނިވަރސިޓީއާ ތިޔަ ދަސްވެނިން އަލްވަދާޢު ކިޔާއިރު، ތިޔަ ވަކިވަނީ އިޙްސާސްތަކާ ޝުޢޫރުތަކުގެ ވަރަށް ގިނަ ހަނދާންތައް ހިތުގަ ރައްކާކުރަމުން. އެ އިޙްސާސްތަކާ ޝުޢޫރުތައް ވަދާޢީ ބަހެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނާ ޙިއްޞާކޮށްދެއްވާނީ ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސްގެ ދަރިވަރު، މިއަދު މާސްޓަރ ޑިގްރީގެ ސަނަދު ޙާޞިލްކުރި އެއް ދަސްވެނި، ރިޝާނާ ނަޞީރު. ރިޝާނާ ނަޞީރު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢިލްމުގެ ނޫރުން އަޅުގަނޑުމެންގެ ހިތްތައް އުޖާލާ ކުރެއްވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. އަދި އުނގެނުމުގެ މުހިއްމުކަމުގެ ނަމޫނާއިން އަޅުގަނޑުމެންނަށް ނަމޫނާ ދެއްކެވި މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި އުފާވެރި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބާ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓްގެ ސްޓޭޓް މިނިސްޓަރ އަޙްމަދު ޝަފީޢު، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވާސިޓީގެ ޗާންސެލަރ، ވައިސް ޗާންސެލަރ، ޑެޕިއުޓީ ވައިސް ޗާންސެލަރުން، ޔުނިވާސިޓީގެ ހިންގުންތެރިން، ހާޒިރު ވަޑައިގެން ތިއްބެވި އިއްޒަތްތެރިން، ލޮބުވެތި ދާރިސުން، އަޅުގަނޑުގެ އެކުވެރި ދަސްވެނީން އަދި ބެލެނެވެރިން، ދުރާއި ގާތުން މި ޙަފްލާ ބައްލަވަމުން އަދި އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑަކީ ގައުމީ ޔުނިވާސިޓީން ލިބުނު ފުރުޞަތުތަކުގަ ކުރިމަގު ބައްޓަން ކުރަމުން އަންނަ މީހެއް. އުމުރުން 17 އަހަރުގަ ސްކޫލް ނިންމި ގޮތަށް މި ޔުނިވާސިޓީގެ ނާސިން ޑިޕްލޮމާ ކޯހަށް އަޅުގަނޑު ވަނީ 2013ގަ. އެއީ އަޅުގަނޑުގެ މި ދަތުރުގެ ހަގީގީ ފެށުން. އެއަށްފަހު އެ ދާއިރާއިން މާސްޓާސްއާ ހަމަޔަށް ކިޔެވިން. މާސްޓާސް ފުރިހަމަކޮށް، މި ދަތުރު ނިންމާ ނުލާ ދެން އަޒުމް ކަނޑައެޅީ އަނެއްކާވެސް އެހެން ހަރުފަތަކަށް ދާން. އެއީ 8 އަހަރު ދުވަހު ނަރުހެއްގެ ގޮތުގަ މަސައްކަތް ކުރުމަށްފަހު، އަޅުގަނޑު ބޭނުންވީ ސިއްހީ ދާއިރާގެ އެހެން ރޮގަކުން ކިޔަވަން. ނަރުހަކަށް އަޅުގަނޑު އުޅުނު 8 އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑަށް އެނގުނު އެންމެ މުހިއްމު އެއްކަމަކީ، ބަލިތަކުން މީހުން ރަނގަޅުކޮށް ފަރުވާ ދިނުމަކީ އޮތް ހަމައެކަނި ހައްލު ނޫންކަން. އެ ބައްޔަށް ޖެހުމުގެ ކުރިން އެކަމުން ރައްކާތެރިވެ ސަމާލުވުމަކީ ވެސް މުހިއްމު ކަމެއްކަން އަޅުގަނޑަށް ވިސްނުން. ކޮވިޑްގެ އާލަމީ ބަލިމަޑުކަމުގަ ކުރި ތަޖުރިބާތައް ހާއްސަކޮށް، ރާއްޖެ ކަހަލަ ގައުމެއްގަ ސިއްހީ ގޮތުން މިހާރަށްވުރެ ރައްކާތެރިކަމުގެ ފިޔަވަޅު އެޅުމާއި، އާއްމުންގެ ހޭލުންތެރިކަމުގެ މުހިއްމުކަން އިހުސާސްވި. މި ހުރިހާ ވިސްނުންތަކަކާއެކު، އަޅުގަނޑު ނިންމީ ޕަބްލިކް ހެލްތްގެ ދާއިރާއިން މާސްޓާސް ކިޔަވަން. މިއީ މުސްތަގުބަލަށްޓަކާ އެޅި މުހިއްމު ފިޔަވަޅެއް. މި ދަތުރުގަ އެތައް ބިޔަ ރާޅުތަކާ، މާޔޫސްވުންތަކާ އަޅުގަނޑުމެން އެންމެހާ ދަސްވެނީން ވެސް ކުރިމަތިލާން ޖެހުނު. މި ގޮންޖެހުންތަކާއެކު ފަހަތަށް ކިތަންމެ ފިޔަވަޅެއް ވެސް އެޅުން. ނުވާނެޔޭ، ނުކުރެވޭނެޔޭ، ނުނިންމޭނެޔޭ، މިފަދަ އެތައް ޝުޢޫރުތަކެއް ހިތުތެރޭ އެނބުރުނު ކިތަންމެ ދުވަހެއް ވެސް ދިޔަ. ނަމަވެސް، ހިތްވަރު ދޫ ނުކޮށް، ކުރިއަށްދާން އޮތް އަޒުމް ނުލާހިކު ވަރުގަދަ. ކުރިމަގަށް ކުރި އުއްމީދު ނުލާހިކު ފޮނި. އެކަން ކާމިޔާބުކޮށް، ދަސްވެނީންގެ ފަރާތުން އެއްޗެއް ބުނެލަން މި ސްޓޭޖުމަތީ ހުރެލެވޭއިރު، އަޅުގަނޑުގެ ހިތަށް ލިބެނީ އުފާވެރިކަން. އަޅުގަނޑުމެންނާއެކު މި އުފާވެރި ރަސްމިއްޔާތުގަ ޝަރަފްވެރި މެހެމާން ވަޑައިގެން ބައިވެރިވެ ހޭދަކުރެއްވި ވަގުތުތައް އަޅުގަނޑުމެން އަގު ވަޒަން ކުރަން. އަދި ތި ދެއްވި ނަސޭހަތް ހިތުގެ އަޑިން ގަބޫލުކޮށް، އަޅުގަނޑުމެން ކޮންމެ ދަސްވެންޏަކީ ވެސް އެއަށް އަމަލު ކުރާނޭ ބައެއްކަން އަޅުގަނޑަށް ޔަގީން. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. އަޅުގަނޑުމެންނަށް މި ދަތުރު ކާމިޔާބު ކުރެވުނީ ދާރިސުންގެ އަގުހުރި ބުރަ މަސައްކަތުން. އެ ބޭފުޅުން ދެއްވި އެހީތެރިކަމާއި އިރުޝާދުގެ ސަބަބުން. ދާރިސުން ވަރުބަލިކަމެއްނެތި އަޅުގަނޑުމެންނަށްޓަކާ ތި ހޭދަކުރި ވަގުތުތައް ދުވަހަކުވެސް ހަނދާނުން ފިލައިގެނެއް ނުދާނެ. ހީވާގި ދާރިސުންނަށް އެންމެހާ ދަސްވެނީންގެ ފަރާތުން ޝުކުރު ދަންނަވަން. ތައުލީމީ ހަޔާތުގެ ތަފާތު މަންޒިލްތައް އަތުވާއިރު، އޭގެ ފަހަތުގަ އަބަދުވެސް ތިބޭނެ އެއްބަޔަކީ މައިންބަފައިން. އެންމެ ޅަދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށްވެސް އެ މައިންބަފައިން ފަތުރާލަދިން އެހީތެރިކަމާއި ލޯބީގެ އަގު އަބަދުވެސް ވަޒަންކުރަން. އެ ބެލެނެވެރީންނަށް އޮތީ ޝުކުރުން ފުރިފައިވާ ހިތްތަކެއް. ސެޓްފިކެޓް ހިފައިގެން ޔުނިވާސިޓީ ނުކުތުމަކީ ހަޔާތުގަ ކޮށި އާ މަގެއްގަ ހިނގަން ފެށުން. އެހެންވެ، އަޅުގަނޑު ދަސްވެނީންނަށް ކުޑަ ނަސޭހަތެއް ދޭން ބޭނުން. އެކުވެރިންނޭ، ހަޔާތުގަ ދިމާވާ ގޮންޖެހުންތައް ވަރަށް ގިނަ. ކިޔަވައިގެން ނުކުންނަ ޒުވާނުން އެހާމެ ގިނަ. އެހެންވެ، ކާމިޔާބީއާ ހަމަޔަށް ދެވޭނީ އާ ކަންކަން ދަސްކޮށްގެން، އާ ކަންކަމަށް ސިކުނޑި ހާނުވައިގެން، އަދި އާ ކަންކަން ބަލައިގަނެގެން. ހަޔާތުގެ އާ ހަރުފަތްތަކަށް އެރޭނީ ކިޔެވުމުގެ ތެރެއިން މިއަދު މި ދަސްކުރި އެއްޗެއް އަމަލީ މައިދާނުގަ ބޭނުން ކުރެވޭ ގޮތަކުން، މާދަމާޔަށް ތައްޔާރުވެފައި ހުންނަ ނިސްބަތަކުން، ގައުމަށް ބޭނުންތެރި ޖީލެއްގެ ގޮތުގަ ދެމިތިބޭން މިއަދު އަޒުމް ކަނޑައަޅަންޖެހޭ. ހަމަ ގައިމުވެސް އަޅުގަނޑު މިހިރީ އެ އަޒުމުގަ. ތިޔަ އެންމެހާ ބައިވެރިންގެ ހިތުގައިވެސް އެ އަޒުމްގެ އިހުސާސްތައް ދިރެމުންދާނެކަން ޔަގީން. އެންމެހާ ދަސްވެނީންނަށް ތަހުނިޔާ އާއި މުބާރަކްބާދީ އަރިސްކުރަމުން، އަދި ފާގަތި މުސްތަގުބަލަކަށް އެދެމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ ރިޝާނާ ނަސީރު. މިއަދު ތިޔައިން ކޮންމެ ދަސްވެންޏަކީ މަތިވެރި ޢިލްމާ ޙިލްމުން ޖަރީވެފައިވާ ބަޔަކަށް ވާއިރު، ތިޔަ ދަސްވެނިންގެ ޤައުމީ ޚިދްމަތަށް މި ޤައުމު އެދި ގޮވާ. މި ޔުނިވަރސިޓީގެ އެދުމަކީ ތިޔަ ދަސްވެނިންނަށް ލިބުނު ޢިލްމު ޤައުމުގެ ކުރިމަގާ ގުޅުވާލާ، ތިޔަ އަތްތައް ޤައުމީ ޚިދްމަތަށް ހުޅުވާލާ، ތިޔަ ހިތްތައް ޤައުމީ ލޯތްބަށް ޤުރުބާން ކުރުން. ދަސްވެނިންނަށް އަރުތަވެރި މުސްތަޤްބަލަކަށް އެދެން. މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމުގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވަޑައިގެން ދެއްވުން އެދެން. ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި ބޭފުޅުންނަށް ތައްޔާރުކޮށްފައިވާ ބިލެއް މީރު ކޮށްލެއްވުމެއް ޕީއީ ހޯލްގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ދަސްވެނިވުމުގެ ރަސްމިއްޔާތު ނިމުނީ.